క్షేత్రం ఆనియన్ హెయిర్ ఆయిల్. ఆనియన్ హెయిర్ ఆయిల్లో ఉపయోగించిన ముడిసరుకులన్నీ పూర్తిగా సేంద్రీయ వ్యవసాయం ద్వారా సేకరించినవి. క్షేత్రం ఆనియన్ హెయిర్ ఆయిల్ వాడకం ద్వారా మీ శిరోజాలు దృఢత్వంగా ఆరోగ్యవంతంగా ఉంటాయి. చుండ్రుని పూర్తిగా నివారిస్తుంది. హెయిర్ ఫాల్ ను కూడా పూర్తిగా నివారిస్తుంది. శిరోజాలు ఒత్తుగా పొడవుగా ఉండడానికి తోడ్పడుతుంది. పేరును సంపూర్ణంగా నివారిస్తుంది. పేను కొరుకుడు ద్వారా కోల్పోయిన జుట్టుని తిరిగి తెస్తుంది. క్రమేపీ తెల్ల జుట్టుని నల్ల జుట్టుగా మారుస్తూ జుట్టుని నెరవకుండా నివారిస్తుంది. క్షేత్రం హెయిర్ ఆయిల్ వినియోగం ద్వారా మన తలలో ఉన్న వేడిని నిర్మూలిస్తూ కంటికి కూడా చాలా మంచిది. నిరంతరం క్షేత్రం ఆనియన్ హెయిర్ ఆయిల్ని వాడండి. మీ శిరోజాల సమస్యలను నివారించుకోండి.